코골이가 심하다면 단순히 피곤해서가 아닐 수 있습니다. 코를 골다 숨이 잠깐씩 멎는다면 그건 수면무호흡 신호입니다. 밤새 산소가 부족해지면 혈압과 심장에 큰 무리가 갑니다. 이제는 계속 졸리고 운전 중 사고 위험까지 커집니다. 옆 사람이 숨을 안 쉰다고 한 적 있다면 그냥 넘기지 마세요. 옆으로 누워 자고 증상이 심하면 수면 검사를 받아보세요. 가족의 코골이도 함께 살펴보세요. 저장해두고 구독 부탁드립니다.